ఏపీ రాజధాని వికేంద్రీకరణ సిఆర్డీఏ బిల్లును ఈరోజు గవర్నర్ గారు రాజముద్ర వేయటం శ్రావణ శుక్రవారం మరియు బక్రీద్ సందర్భంగా 5 కోట్ల తెలుగు ప్రజలకు ఒక పండగ కానుక ఇచ్చినట్టు అనిపిస్తుంది. దీన్ని నిజంగా ఒక పశ్చిమ గోదావరి జిల్లా వాసిగా వైఎస్ఆర్ కాంగ్రెస్ పార్టీ అధికార ప్రతినిధిగా దీన్ని స్వాగతిస్తూ ఉన్నామని తెలియజేస్తున్నాను. ఎందుకంటే ఈ ఆంధ్ర రాష్ట్రం విడిపోయిన తర్వాత ఈ ఆంధ్ర రాష్ట్రం ముందుకు వెళ్ళాలి అంటే, అభివృద్ధి చెందాలి అంటే తప్పకుండా డీసెంట్రలైజేషన్ చేస్తేనే అభివృద్ధి సాధ్యపడుతుంది అని చెప్పి రాష్ట్ర ముఖ్యమంత్రులు జగన్మోహన్ రెడ్డి గారు అలా చేస్తేనే రాష్ట్రం అభివృద్ధి చెందుతుందని చెప్పడమే కాకుండా జిఎస్ రావు గారు లాంటి కమిటీలు, అదేవిధంగా ప్రపంచ ప్రతిష్టాత్మక చెందినటువంటి బోస్టన్ కన్సల్టింగ్ గ్రూప్ వారు, అదేవిధంగా శివరామకృష్ణ కమిటీ వారు, వీళ్ళందరూ ఇచ్చిన కమిటీ రిపోర్టులన్నీ కూడా మనందరం కూడా పరిపాలన వికేంద్రీకరణ చేస్తేనే అభివృద్ధి సాధ్యపడుతుంది అని చెప్పి వీళ్ళందరూ ఇచ్చిన కమిటీల యొక్క అన్నింటినీ కూడా అనలైజ్ చేసి రాష్ట్ర ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి గారు అసెంబ్లీలో సాక్షిగా దీన్ని ప్రవేశపెట్టడం, ఒక ఎమ్మెల్యేగా దాన్ని ఆమోదించడం నిజంగా గర్వపడుతూ ఉన్నాం. ఈ ఆంధ్ర రాష్ట్రం ముందుకు వెళ్ళాలన్నా తప్పకుండా 3 క్యాపిటల్స్ ఉండాల్సిన ఆవశ్యకత ఉంది. వైజాగ్లో ఎగ్జిక్యూటివ్ క్యాపిటల్గా, వైజాగ్ ఇప్పటికే ప్రపంచ దేశంలోనే ప్రతిష్టాత్మక చెందినటువంటి వైజాగ్ని, దాని యొక్క ప్రతిష్టను మరింత పెంచే విధముగా వైజాగ్ని ఒక ఎగ్జిక్యూటివ్ క్యాపిటల్గా నాకు గట్టి నమ్మకం ఉంది. రాష్ట్ర ముఖ్యమంత్రులు జగన్మోహన్ రెడ్డి గారు ఏ విధంగా అయితే న్యూయార్క్లో ఒక ఫైనాన్షియల్ హబ్ ఉందో, ఏ విధంగా అయితే లండన్లో ఒక ఫైనాన్షియల్ హబ్ ఉందో, తప్పకుండా వైజాగ్ని ఒక ఫైనాన్షియల్ హబ్గా మార్చబోతూ ఉన్నాం. అది కూడా ఏదో అమరావతిలో 1,00,000 కోట్ల రూపాయలు పెట్టి ఖర్చు పెట్టి 40 సంవత్సరాల తర్వాత క్రియేట్ చేయడం కాదు. వైజాగ్లో అన్ని వనరులు ఉన్నాయి. తప్పకుండా 4 సంవత్సరాల లోపలనే ఒక ఫైనాన్షియల్ క్యాపిటల్గా, ఫైనాన్షియల్ హబ్గా వైజాగ్ నిలబెడతామని, అదేవిధంగా ఈ తెలుగుదేశం నాయకులు ప్రచారం చేస్తున్నట్టుగా అమరావతిని కూడా అభివృద్ధి చేస్తాము, అమరావతిలో ఒక ఎడ్యుకేషనల్ హబ్గా మార్చుతాము, అగ్రిబేస్డ్ కంపెనీస్ని తీసుకువస్తాము, తప్పకుండా అమరావతి రైతన్నలకు అండగా నిలబడేది మా ప్రభుత్వమే అని చెప్పి మరొకసారి తెలియజేస్తూ ఉన్నాం.